สวัสดีครับผม พี่น้องป้องปายครับ ฝั่งไทยฝั่งลาวครับ พี่ๆ เพื่อนต่างประเทศครับ ขอต้อนรับเข้าสู่ช่องวิถีอีสานในบางกอกครับ มื้อนี้ครับผม น้ำตกคอหมูย่างครับ ผมไปย่างมาหอมๆ แล้วก็มาเฮ็ดน้ำตกครับผม ผักอันยากคือเก่าครับ นี่ครับ ใบชะพลู ผักอีเลิศครับ ทีเด็ดครับ นี่ครับ ยอดสะเดาครับ ยอดสะเดา ผักบ่ต้องห่วงครับ บ้านผมอันยากเลย ถืกฝนครับ งาม นี่ครับ ยอดลิ้นฟ้าครับ ใบชะพลู นี่ครับ เพื่อนๆ เคยเห็นบ่ครับ นี่ บ้านไฟครับ นี่ แซ่บมากเลย มาครับ มาแซ่บกันครับ ข้าวเหนียวห่อแยเลยครับ ไปขายของมาครับ หิวครับผมนี่ นี่ฮ้อนครับ ชีวิตพ่อค้าครับเพื่อนๆ ขออนุญาตบาดคำนะครับ แจกข้าวยังไงนะครับผม โอ้ย มาครับ มา ได้น้ำตกครับ ซื้อคอหมูย่างมา 100 หนึ่งครับ ชีวิตพ่อค้าครับ อู้ครับ ติดมันครับ แซ่บขนาด ย่างพอนิดเดียวนะครับ บ่ต้องไปย่างสุกครับ เนี่ย ผักแพวครับ ผักแพว งามครับ ผักงาม บ้านไฟครับ สามารถ กินลาบกินก้อย กินน้ำตก ต้องมีผักหลายครับ มันค่อยแซ่บ ผมมักผักครับ ทำไป ชอบมากครับ นะครับ น้ำผักชีอ่อน ผักงามมากครับนี่ ผักงามมากเลย ถืกฝน งามสุดผักเลยครับ นี่ครับ ตอนนี้เลย คอหมูมันติดมันครับ มันสิแซ่บครับ น้ำครับ ปลาแป้วครับ แซ่บ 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 ทำเพื่อติดมัน แซ่บขนาด อย่าลืมตาครับ กระเดา โอ้ครับ เผ็ด ใส่ลูกโดดไปสี่ห้าหน่วยเผ็ดเลยครับ อย่าลืมตาครับ ครับ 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 ต้องแซ่บต้องเผ็ดอ่ะ แซ่บมาก แม่บักกอกครับ โอ้ ครับ เผ็ด ครับ ขอตัวขอไปนะครับ แซ่บมากครับ เกือบเบิดกล่องครับ ข้าวเหนียว เดี๋ยวต้อง นี่นะครับเพื่อน น้ำตกคอหมูย่างครับ ผักอันยะเลยครับผม แซ่บๆ ในบางกอกครับ คลิปนี้บ่มีหยังครับ ฝากติดตาม กดไลค์ กดแชร์ กดซับสไครบ์ เป็นกำลังใจครับ ตรงไหนบ่ถืกบ่ควร ขอโทษขออภัยครับ คลิปนี้ขอจบไว้เท่านี้ก่อนครับ สวัสดีครับ